여러분 안녕하십니까? 오늘 많이 추우셨죠? 12월의 첫날인 오늘 강풍을 동반한 폭설이 내리면서 겨울에 매서운 추위를 몰고 왔습니다. 네, 곳곳에서 강풍 피해가 잇따랐는데 내일도 강풍과 함께 한파가 계속될 전망입니다. 고병권 기자입니다. 강한 폭설과 함께 불어닥친 겨울 칼바람이 매서운 추위를 몰고 왔습니다. 두터운 외투와 목도리도 한파를 막게는 역부족입니다. 오늘 너무 목도리도 껴입고 다 했는데 손하고 다리 제일 춥고 얼굴도 많이 빨개져서 너무 추운 것 같아요. 오늘 천안의 낮 최고 기온이 영하 2도까지 떨어지는 등 대전과 세종, 충남 지역은 낮에도 영하권을 맴돌았습니다. 어제 따뜻하다가 오늘 추우니까 훨씬 더 춥게 느껴지고 한겨울같이 손이 많이 시려운 것 같아요. 네. 내복을 입고 장갑을 좀 끼워야 될 것 같아요. 네. 또 오늘 하루에만 5cm 넘는 폭설이 내려 천안과 아산 등 충남 9개 시군에 대설주의보가 내려졌습니다. 눈과 함께 강풍도 몰아쳐 충남 6개 시군에 강풍주의보가 내려졌고 충남 서해에도 풍랑특보가 내려져 서해를 오가는 여객선과 어선의 출항이 모두 통제됐습니다. 강풍 피해도 잇따라 대전 서구의 한 내거리에서 가로수가 강풍에 부러져 인근을 지나던 승용차 앞유리를 깨뜨리기도 했습니다. 이번 눈은 서해안을 중심으로 내일까지 3에서 10cm가량 더 내리겠고 내일 아침 최저 기온이 영하 6도까지 떨어지는 등 당분간 강추위와 폭설이 계속될 전망입니다. MBC 뉴스 고병권입니다.